السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين. اللهم لك الحمد على نعمة الإسلام والإيمان، ولك الحمد أن جعلتنا من أمة محمد عليه الصلاة والسلام. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه المهتدين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، أيها المسلمون، أوصيكم ونفسي بتقوى الله تعالى، هي الذخيرة النافعة. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އަޅަމެން ﷲ އަށް ޙަމްދު ކުރަން. މާތްވެގެންވާ އިސްލާމް ދީނުގެ ނިޢުމަތް ދެއްވާ، ލޮބުވެތި ނަބިއްޔާގެ އުއްމަތުގާ ލެއްވި ކަމަށްޓަކާ ﷲ އަށް ޙަމްދު ހުރި. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. ﷲ އަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ ﷲ ގެ އަޅާކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނު ފޮނުއްވީ ޙައްޤު ދީނާގެން ހިދާޔަތުގެ މަގު މީސްތަކުންނަށް ދެއްކެވުމަށްޓަކާ. މާތް ﷲ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އަދި ޤިޔާމަތަށް ދާންދެން ރަނގަޅު ގޮތުގާ އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކުވެސް މި ޞަލަވާތާ ސަލާމުގާ ޝާމިލު ކުރައްވާށި. އެއަށްފަހު ދަންނާށެ، މުސްލިމް އަޚުންނޭވެ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގާ، ﷲ އަށް ތަޤްވާވެރިވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެތަކުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. ﷲ ގެ ވަޙީ ބަސްފުޅުގެ މާނާގާވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގާ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެވެ. އަދި މުސްލިމުން ކަމުގާވާ ޙާލުގާ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެވެ. މުސްލިމް އަޚުންނޭވެ! ބައިތުލް މަޤްދިސަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގޮތަކުން މާތްކުރައްވާ، އެތާނގެ ވަށައިގެން ބަރަކާތް ލައްވާފާވާ މަތިވެރި މާތް ބިމެއް. މިކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާވޭ. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله. މާނައީ، އެކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއެވެ. އެކަލާނގެއީ އަލްމަސްޖިދުލް ޙަރާމުން އަލްމަސްޖިދުލް އަޤްޞާޔަށް އެކަލާނގެ އަޅާ ރޭގަނޑުން ބައެއްގާ ގެންދެވި ރަސްކަލާނގެއެވެ. އެއީ އެތާނގެ ވަށައިގެން ތިމަން ރަސްކަލާނގެ ބަރަކާތް ލެއްވި ތަނެވެ. ބައިތުލް މަޤްދިސަކީ މުސްލިމުންގެ ހިތްތަކުގަ އެތަނުގެ މާތްކަމާ މަތިވެރިކަން ބިންވަޅު ނެގިފާވާ ވަރަށް މާތް މަތިވެރި މުޤައްދަސް ބިމެއް. އެއީ އަލްމަސްޖިދުލް ޙަރާމަށްފަހު ދެވަނަޔަށް ބިނާ ކުރެވުނު މިސްކިތް. ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އަބޫ ޛައްރުގެފާނު ސުވާލު ދެންނެވި، ބިންމަތީގާ އެންމެ ފުރަތަމަ ބިނާ ކުރެވުނީ ކޮން މިސްކިތެއްތޯއެވެ؟ އެހިނދު ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. އަލްމަސްޖިދުލް ޙަރާމެވެ. ދެން ކޮން މިސްކިތެއްތޯއޭ ދެންނެވުމުން ޙަދީޘް ކުރެއްވިއެވެ. އަލްމަސްޖިދުލް އަޤްޞާއެވެ. މުސްލިމް އަޚުންނޭވެ! ﷲ ގެ ތައުޙީދު އެންމެ ފުރަތަމަ ދެނެގެން ރަށަކީ މާތްވެގެންވާ މައްކާ. ދެވަނަ ރަށަކީ ޤުދުސް. އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ރިވާކުރެއްވި ޙަދީޘެއްގާ ބަޔާންވެގެންވާ ގޮތުގަ، އަލްމަސްޖިދުލް އަޤްޞާ ބިނާ ކުރެވުނީ އާދަމް ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ. އަލްމަސްޖިދުލް ޙަރާމު ބިނާ ކުރުމާ، އަލްމަސްޖިދުލް އަޤްޞާ ބިނާ ކުރުމާ ދެމެދުގާ ފާއިތުވެފާވަނީ 40 އަހަރު. މިބަސްފުޅުން ﷲ ގެ ރިސާލަތާ މިދެރަށާ ދެމެދުގާވާ ގުޅުން ވަރަށް ރަނގަޅަށް އެނގޭ. އެއަށްފަހު އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ކޮއްކޯފުޅު ލޫޠު ޢަލައިހިއްސަލާމް ފަލަސްޠީނުގަ ﷲ ގެ ރިސާލަތަށް ގޮވާލައްވާ ތައުޙީދުގެ ދިދަ އުފުއްލެވި. އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ދެ ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިއްސަލާމާ އިސްޙާޤު ޢަލައިހިއްސަލާމް އުފަންވެވަޑައިގަތީ ހަމަ މި ބިމުގަ. ޔަޢުޤޫބު ޢަލައިހިއްސަލާމާ ޔޫސުފް ޢަލައިހިއްސަލާމް ދުނިޔެއަށް ވަޑައިގަތީ ވެސް ހަމަ މި ބިމުގަ. އެއަށްފަހު ދާވޫދު ޢަލައިހިއްސަލާމް، އެކަލޭގެފާނުގެ ދަރިކަލުން ސުލައިމާން ޢަލައިހިއްސަލާމް، ﷲ ގެ ނުބުއްވަތުގެ މަންހަޖުގެ މަތީގަ ތައުޙީދުގެ ރަސްކަމެއް ބައިތުލް މަޤްދިސްގަ ޤާއިމް ކުރެއްވި. އެއަށްފަހު ދާވޫދު ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ ދަރިކަލުން ސުލައިމާނު ޢަލައިހިއްސަލާމް، ﷲ ގެ ނުބުއްވަތުގެ މަންހަޖުގެ މަތީގަ ތައުޙީދުގެ ރަސްކަމެއް ބައިތުލް މަޤްދިސްގަ ޤާއިމް ކުރެއްވި. މާތް ﷲ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ދުޢާފުޅު އިޖާބަ ކުރައްވާ، ޔަޙްޔާ ޢަލައިހިއްސަލާމް ދެއްވީ މި ބިމުގަ. މަރްޔަމް ޢަލައިހައްސަލާމަށް ހޫނު މޫސުމުގަ ފިނި މޫސުމުގެ މޭވާތައް، އަދި ފިނި މޫސުމުގަ ހޫނު މޫސުމުގެ މޭވާތައް ދެއްވާފާ ވަނީވެސް ހަމަ މި ބިމުގަ. ޢީސާ ޢަލައިހިއްސަލާމް ރައްކާވެ، ތުއްޕުޅުކަމުގެ ދާންމަތިކޮޅުގަ މީހުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވީ މި މާތް ބިމުގަ. އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްރާ ދަތުރުފުޅު ކުރެއްވީ އަލް މަސްޖިދުލް ޙަރާމުން އަލް މަސްޖިދުލް އަޤްޞާޔަށް. އެކަލޭގެފާނު ހުރިހާ ނަބީ ބޭކަލުންގެ އިމާމަކަށްވެ ވަޑައިގެން ނަމާދުފުޅު ކުރެއްވީ މި ބަރަކާތްތެރި މިސްކިތުގަ. އެއަށްފަހު އެކަލޭގެފާނުގެ މިޢުރާޖު ދަތުރުފުޅު ފެއްޓެވީވެސް ހަމަ މި މާތް މިސްކިތުން. މުސްލިމް އަޚުންނޭވެ! މި ބަރަކާތްތެރި މުޤައްދަސް ބިމުގެ މައްސަލަ އިސްލާމީ އުއްމަތުގެ ޤަޟިއްޔާޔަކަށް ނުވާނީ ކިހިނެއްތޯއެވެ؟ އެއީ މުސްލިމުންގެ ފުރަތަމަ ޤިބުލަ. އެއީ މުސްލިމުންގެ އެންމެ ޙުރުމަތްތެރި ތިން މިސްކިތުގެ ތެރެއިން އެއް މިސްކިތް. އެއީ ދަތުރުކޮށް ބުރަ އުފުއްލައިގެން ވިޔަސް، އެ މިސްކިތަށް ދިއުމަށް އަންގަވާފައިވާ ތިން މިސްކިތުގެ ތެރެއިން އެއް މިސްކިތް. މިފަދަ މުޤައްދަސް ބިމަކަށް ކާފިރުން އަރާ، އެ ބިން ފޭރިގެންފިނަމަ، އެ ބިމުގެ އަހުލުވެރީންގެ ކެކުޅުންތަކަށާ، ގިސްލުންތަކަށާ، ރުއިންތަކަށް އިޖާބަދޭން ޖެހޭނެ. އަދި އެ ބިން މިނިވަން ކުރުމަށްޓަކާ އެންމެހާ މުސްލިމުން އެކަތިގަނޑަކަށްވެ މަސައްކަތް ކުރަން ޖެހޭނެ. މުސްލިމް އަޚުންނޭވެ! ޤުދުސްގާ އެންމެ ފުރަތަމަ ވަޒަންވެރިވީ ޢަރަބި ކަރައިގެ ކަންޢާނީ ޤަބީލާގެ ޔަބޫސީން. ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެއަށް ވަޑައިގަތުމުގެ 3500 އަހަރު ކުރިން ފެށިގެން، ޢަރަބީން މިބިމުގާ އުޅެމުން ދަނިކޮށް، ބަނީ އިސްރާއީލް ބާގާގެ ބުންޔާމީން ދަރިކޮޅާ، ޔަހޫޛާ ދަރިކޮޅުގެ މީހުން މިބިމަށް އައިސް ބަނޑަހަ ޖެހި. އަދި މިބިމުގާ ދާވޫދު ޢަލައިހިއްސަލާމާ ސުލައިމާން ޢަލައިހިއްސަލާމު ބިނާކުރެއްވި ހައިކަލު ހޯދުމުގެ ނަމުގާ މިއަދު އިސްރާއީލުން އަލްމަސްޖިދުލް އަޤްޞާގެ ވަށައިގެން ކޮންނަމުންދާ ދިއުމަކީ، މިމާތް ޙަރަމްފުޅު ނެތިކޮށްލުމުގެ ނުބައި ނިޔަތުގާ ބައިނަލްއަޤްވާމީ ހުރިހާ ޤަރާރުތަކަކަށް ގޮންޖަހަމުން ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. މުސްލިމް އަޚުންނޭވެ! މީލާދީން 1099 ވަނަ އަހަރު ޞަލީބީން ޤުދުސަށް އަރާ، އަމާންދީފައިވާ މުސްލިމުންގެ ތެރެއިން 70,000 ފިރިހެނުންނާ އަންހެނުންނާ ކުޑަކުދީން ކަތިލި. މި ޤަތުލު ޢާއްމުގެ ސަބަބުން ޤުދުސުގެ ސަރަޙައްދުގާ ވަނީ ލޭގެ ކޯރު ހެދިފަ. އަދި ޞަލީބީންގެ ސިފައިންގެ ވެރިޔާ ރީމޯންޑް އަލް މަސްޖިދުލް އަޤްޞާގެ ގޯތި ތެރެއަށް ވަނީ ކަތިލާފައިވާ މުސްލިމުންގެ ހަށިތައްމަތީގާ ހިނގާފަ. އެމީހުން ޤުދުސްގެ މިސްކިތްތަކުގާ ބަންގި ގޮވުން މަނާކުރި. ނަމަވެސް މުސްލިމުންގެ ހިތްވަރުގަދަ ބަޠަލް ޞަލާޙުއްދީނުލް އައްޔޫބީ 1187 ވަނަ އަހަރު ޤުދުސް ފަތަޙަ ކުރެއްވުމަށްފަހު، ޢަމަލު ކުރެއްވީ އިސްލާމް ދީނުގެ އުޞޫލުތަކާ އެއްގޮތަށް، އިންސާނީ ޙައްޤުތަކާ އެއްގޮތަށް، އޯގާވެރި ވެރިޔަކު ޢަމަލު ކުރާނޭ ގޮތަށް. މުސްލިމް އަޚުންނޭވެ! މުސްލިމުންގެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން ނެތުމުގެ ސަބަބުން މިއަދު ފެންނަމުންދަނީ ޔަހޫދީންގެ ޙީލަތްތެރިކަމުން ދުނިޔޭގެ އެތަން މިތާނގާ އުޅޭ ޔަހޫދީން ފަލަސްޠީނުގެ ބިމަށް ގެންގޮސް ވަޒަންވެރި ކުރުވާތަން. އަދި ހުޅަނގުގެ ޤައުމުތަކުގެ އެހީގާ ހަތިޔާރާ ތަމްރީނު ހޯދާ ޔަހޫދީން ފަލަސްޠީނުގެ ބިމަށް އެއްކުރާތަން. ފަލަސްޠީނުގެ މީހުންނާ ދެކޮޅަށް އިސްރާއީލުން ހިންގާ ލާއިންސާނީ ޢަމަލުތަކަކީ ނަސްލު ނައްތާލުމުގެ ހަނގުރާމައެއް. ތަފާތު ސިފަސިފައިގާ އެމީހުން މި ހަނގުރާމަ އެބަ ކުރޭ. މީގެ ތެރޭގާ ނަމާދަށް ނުދެވޭ ގޮތަށް ފަލަސްޠީނުގެ މިސްކިތްތައް ޙިޞާރު ކުރުމާ، އެމީހުން ބަނޑަށްޖައްސާ ކަނު އަނދިރީގާ ބައިތިއްބުމާ، ސާފު ބޯފެނުން މަޙްރޫމު ކުރުމާ، ފާޚާނާ ކުރެވޭނޭ ވަސީލަތްތައް ހަލާކުކޮށް، މުވާޞަލާތީ ވަސީލަތްތަކާ އަސާސީ ޚިދުމަތްތަކުން މަޙްރޫމު ކުރުމާ، ޖަމާޢީ އަދަބުތައް ތަންފީޒު ކުރުން ހިމެނޭ. މުސްލިމް އަޚުންނޭވެ! އިސްރާއީލުން ވަނީ މުސްލިމުން އަލް މަސްޖިދުލް އަޤްޞާޔަށް ވަނުމަށް ވަކި ވަގުތުތަކެއް ކަނޑައަޅާ، ޙައްދު ފަހަނައަޅާފައިވާ ޔަހޫދީ ޖަމާޢަތްތަކަށް ބޭނުން އިރަކު މި މިސްކިތަށް ވަދެ، އެތާނގާ އަޅުކަން ކުރުމުގެ ހުއްދަ ދީފަ. އިސްރާއީލުން ދަނީ ހިފާފައިވާ ޤުދުސްގެ މުޤައްދަސް ތަންތަނުގެ ޙުރުމަތް ކަނޑާ، އެތަންތާނގެ އިސްލާމީ ވަންތަ މަލަތައް ފުހެލުމަށް މަސައްކަތް ކުރަމުން. މުސްލިމުން އަލް މަސްޖިދުލް އަޤްޞާޔަށް ވަންނައިރު، ބަލާ ފާސްކުރުމަށްޓަކާ ކެމެރާތަކާ އިލެކްޓްރޯނިކް ދޮރާށިތައް ވަނީ ބަހައްޓާފަ. ބައިނަލްއަޤްވާމީ ހުރިހާ ޤަރާރުތަކެއް ބުނާ ގޮތުގަ މުސްލިމުންނަށް އަލްމަސްޖިދުލް އަޤްޞާޔަށް ބޭނުން ވަގުތަކު ވަދެވެން ޖެހޭނެ. ޔަހޫދީންނަށް އަލްމަސްޖިދުލް އަޤްޞާގެ ބައެއް ސަރަޙައްދުތަކަށް ވަނުމުގެ ހުއްދަ އޮތަސް، އެތާނގާ ޔަހޫދީންނަށް އެމީހުންގެ ދީނީ އެއްވެސް ޝިޢާރެއް ފާޅެއް ނުކުރެވޭނެ. ޤުދުސްގެ ރައްޔިތުން މިކަންކަމާ ދެކޮޅު ހަދާ އިޙްތިޖާޖު ކުރަން ފެށުމުން، އިސްރާއީލު ސިފައިން ދަނީ އެމީހުނާ ދެކޮޅަށް ހަރުކަށި ބާރު ބޭނުން ކުރަމުން. މިކަމުގެ ސަބަބުން ފަލަސްޠީނުގެ އެތައް ބަޔަކު ވަނީ ޝަހީދުވެފަ. އަދި އެތައް ސަތޭކަ ބަޔަކު ވަނީ ޒަޚަމްވެފަ. މި ނުރައްކާތެރި ޙާލަތުން އަލްމަސްޖިދުލް އަޤްޞާޔާ ފަލަސްޠީނު ސަލާމަތް ކުރައްވާ މިނިވަން ދައުލަތެއް ކަމުގަ މާތް ﷲ ލައްވާށި. އަދި ފަލަސްޠީނުގެ ރައްޔިތުން އެތިބި ނިކަމެތި ޙާލުން ސަލާމަތްކޮށްދެއްވާނދޭވެ. އަލްމަސްޖިދުލް އަޤްޞާ މިނިވަން ކުރައްވާ މަރުވުމުގެ ކުރިން މަސްޖިދުލް އަޤްޞާގަ ނަމާދު ކުރުމުގެ ތައުފީޤު އަޅަމެންނަށް މިންވަރު ކުރައްވާށި. آمين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة. اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وصحبه أجمعين. أما بعد، فاتقوا الله عباد الله. އެންމެހާ ޙަމްދާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށް. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. ﷲ އަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނު ވަނީ ރަސޫލުކަން ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދެއްވާފަ. އަދި އެކަލޭގެފާނާ ޙަވާލު ކުރެވުނު އަމާނާތް ފުރިހަމަ ގޮތުގަ އަދާ ކުރައްވާފަ. އުއްމަތަށް ނަޞޭޙަތްތެރިވެވަޑައިގެންފަ. މާތް ﷲ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އެއަށްފަހު ދަންނާށެ، އެންމެހާ މުސްލިމް އަޚުންނޭވެ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރި ވާށެ. މުސްލިމް އަޚުންނޭވެ! ޤުދުސްގެ މައްސަލަޔަކީ އިސްލާމް ދީނާ ވަކި ނުކުރެވޭނެ މައްސަލައެއް. ޤުދުސަކީ މުސްލިމުންގެ ބިމެއް. މިއަދު މުސްލިމުންގެ ގިނަ ބަޔަކަށް ޤުދުސްގެ ނަން މެނުވީ ނޭނގޭ ކަހަލަ. އިސްރާއީލާ ޞަހްޔޫނީ ލޮބީގެ އަޑުގަދަ ދުންމާރިޔާ މީޑިއާގެ ސަބަބުން އެއީ ޔަހޫދީންގެ ބިމެއްކަމުގަ ސާބިތު ކޮށްދެވޭތޯ މަސައްކަތް ކުރިޔަސް، އެއީ ހަމަ މުސްލިމުންގެ ބިމެއް. ފަލަސްޠީނު މީހުންގެ ބިމެއް. މުސްލިމުން ޔަހޫދީންނާ ހަނގުރާމަކޮށް، އެމީހުންގެ މައްޗަށް ނަޞްރު ލިބޭނޭ ކަމުގެ ހެޔޮ ޚަބަރު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފާވޭ. މުސްލިމުން ޔަހޫދީންނާ ހަނގުރާމަކޮށް، އެމީހުންގެ މައްޗަށް ނަޞްރު ލިބޭނޭ ކަމުގެ ހެޔޮ ޚަބަރު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފާވޭ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާވޭ. تقاتلون اليهود حتى يختبئ أحدهم وراء الحجر فيقول: يا عبد الله المسلم، هذا يهودي ورائي فاقتله. މާނައީ، ޔަހޫދީ މީހާ ހިލަގަނޑުގަނޑުގެ ފަހަތަށް ވަދެ، ފިލާ އޮންނަ ޙާލަތަށް ދާންދެން، ތިޔަބައިމީހުން ޔަހޫދީންނާ ހަނގުރާމަ ކުރާނެތެވެ. އެ ހިލަގަނޑު ބުނާނެތެވެ. އޭ ﷲ ގެ މުސްލިމް އަޅާއެވެ! އަހުރެންގެ ފަހަތުގަ ފިލާ މިއޮތީ ޔަހޫދީއެކެވެ. ފަހެ އޭނާ ޤަތުލު ކުރާށެވެ. މުސްލިމް އަޚުންނޭވެ! ފަލަސްޠީނުގެ ކަންކޮޅުތަކުގަ ތިބި މުސްކުޅިންނާ، ހުވަފަތްވެފާވާ އަންހެނުންނާ، ޔަތީމުވެފާވާ ކުދީންނާ، ކިރުބޯ ކުދީންގެ ކެކުޅުންތަކާ، ގިސްލުމުގެ އަޑު އަޅުގަނޑުމެން އަހަން އެބަޖެހޭ. އެ އަޑުތައް މުޖުތަމަޢަށް އިއްވަން އެބަޖެހޭ. އެބައިމީހުންގެ އުދާސްތައް ފިލުވާ، އެ ބިމުގެ އަހުލުވެރިންގެ ޝުޢޫރުތަކާ ޖަޒްބާތުތަކަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އެހެންކަމުން ފަލަސްޠީނު މައްސަލާގެ ޙަޤީޤަތް ވީހާވެސް ގިނަ ބަޔަކަށް އަންގާދީ، އެ މައްސަލާގެ ސާފު މަޢުލޫމާތު ފޯރުކޮށްދޭން ޖެހޭ. މިކަމުގާ މީޑިއާއިން އަދާކުރަން ޖެހޭ ޒިންމާ އެންމެ ފުރިހަމަ ގޮތުގާ އަދާކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރުމަށް ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ގަދަ އަމުރުފުޅަކުން އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ފާފަތައް ފުއްސަވާ، އަޅަމެންނަށް ރަޙްމަތް ލައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ފާފަކުރާ މީހުންގެ ފާފަތަކުގެ ސަބަބުން އަޅަމެންގެ މައްޗަށް ޢާއްމުވެގެންވާ ކޯފާއެއް ނުފޮނުއްވާނދޭވެ. އިސްލާމީ އުއްމަތުގެ މެދުގާ ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭވެ. ޔަހޫދީންގެ ކިބައިން ފަލަސްޠީނުގެ ރައްޔިތުންނާ ބައިތުލް މަޤްދިސް ސަލާމަތް ކުރައްވާ، ފަލަސްޠީނުގެ އެންމެހާ ބިންތައް ސަލާމަތް ކުރައްވާނދޭވެ. އެ ބިމުގެ ޙަޤީޤީ ވަޒަންވެރިންނަށް ނަޞްރު ދެއްވާ، އިސްލާމް ދީނުގެ ޢަދުއްވުންގެ މަކަރުވެރި ރޭވުންތައް އެބައިމީހުންގެ މައްޗަށް ރައްދު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ކޮވިޑް 19ޔާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. އަދި އަޅަމެންގެ ތެރެއިން ބަލި މީހުންނަށް ޝިފާ ދެއްވާނދޭވެ. ކޮވިޑް 19ގެ ސަބަބުން ދިވެހިރާއްޖެއަށް ދިމާވެފާވާ އިޤްތިޞާދީ ހީނަރުކަމުން އަރައިގަނެވޭނޭ މަގު ތަނަވަސްކޮށްދެއްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގި ކަންމަތީ ދަމަހައްޓަވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، މި މަތިވެރި ދުވަހުގެ މި ބަރަކާތްތެރި ވަގުތުގަ އަޅަމެންގެ ދުޢާ އިޖާބަ ކުރައްވާނދޭވެ. އިސްލާމް ދީނުގެ ޢަދުއްވުންގެ މައްޗަށް އަޅަމެންނަށް ނަޞްރު ދެއްވާ، އެބައިމީހުން ބަލި ކުރައްވާނދޭވެ. އިސްލާމް ދީނުގެ ޢަދުއްވުންގެ މައްޗަށް އަޅަމެންނަށް ނަޞްރު ދެއްވާ، އެބައިމީހުން ބަލި ކުރައްވާނދޭވެ. ކުއްލި މަރުންނާ މަރުގެ ވޭނުން އަޅަމެން ރައްކާތެރި ކުރައްވާނދޭވެ. ﷲ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ އަޅުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. ﷲގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގަތުމަށް މަސައްކަތްކުރާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ޒުވާނުންނަކީ ދީން ދެކެ ލޯބިވާ، އަދި މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވެގެންވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ ޒުވާނުންނަކީ ދީން ދެކެ ލޯބިވާ، އަދި މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވެގެންވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަދި އެއުރެންނަށް އަވަސް ޝިފާޔަކާ ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް މިންވަރު ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم وسدوا الخلل. މިސްކިތުން ބޭރުން ހެދޭ ސަފްތައް، މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބުކޮށް ސީދާކޮށް ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل أعوذ برب الناس، ملك الناس، إله الناس، من وشر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.